খাড়াও চাই। অনো আটি আটি কিতা আস্তা পথ যাইতাম কিতা? আস্তা পথ যাওয়া লাগতো না, সামান্য বড় রাস্তার মুখো যাই গিয়া, অনো গিয়া লইলিমু কিছু গাড়ি। আমি হেরান অই গেছি রে গো, বুঝরায় না। এরে, এরে খাড়াও চাই। হাই। তাহলে রাস্তার মাঝে কিতা লাগাইলে? আমার দ্বারা সম্ভব না রে সোনা। তুমারে যে আমি ডাকি তুমি হুনো না নি? কতক্ষণ জাগা দিয়া আটাইয়া লইলে। ই সামান্য জাগা লাগি তুমি অখন অত অস্থির অইয়া পড়ছো। তুমারে তো কইলাম মেইন রোডো গিয়া উঠি যাই, উঠিয়া গাড়ি লইমু নে, আও। সামান্য জাগা। হাটাই আনলিছো 1 কিলোমিটার, আর তুমি কইরায় সামান্য জাগা না নি? আমি রে সোনা আর পারতাম না। আমারে গাড়ি তুলাও, নাইলে আমি আমার যাইতাম গিয়া, আমি আমার আচ্ছা, ও ব্যবস্থা করিলিমু সামনে গিয়া। আও। এরে, কিতা খালি আও আও করো, হে? হউর বাড়িত যাইতায়, তুমি খালি কিপটামি করো। অলা আটাইয়া লইয়া যাইতায় কিনি হউর বাড়িত? ইনো কিপটামির কিতা? কইছলাম না নি তুমার আব্বারে কইতায় যেখান মোটরসাইকেল দিবার লাগি। তো কি সুন্দর দুইজন গুড়গুড়ি ডাকে তুমার বাপর বাড়ি গেলাম অনে। ই সময় নাই। কিতা? আমার আব্বারে কইতা মোটরসাইকেল কিনিয়া দিতা না নি? এরে, তুমার কিতা হায়া শরম নাই নি? তুমি কিতা যৌতুক চাইরায় নি আমার বাপর বাড়ির কাছে? ইনো যৌতুকর কিতা? গিফট হিসাবে দামানরে এখান দেওয়া যায় না নি? আর ইলা কিতা মাইনষে দিরা না নি? এরে হুনো। সুবিধা তো আমার একলা নায়, তুমারও আছে। দুইজন কুনুখানো গেলে যে যাইমু। তুমার লজিক আমি কুনু সময় পারতাম না, পারছি না, পারতামও না। উচিত মাতলেও তো বালা নায় আমি। অখন মাততায় নি না নু বই থাকতা। আমি কেন বালা করি জানি, তুমি আমারে একটা না একটা দিয়া বুঝ দিবায়। তবে একটা কথা মনো রাখিও, আমি অখন যাইতাম না যদি তুমি গাড়ি না লও। আমার কথা বুঝো, সামনে যাই, ও তো সামনে গিয়াও রিক্সা এখান লইয়া দুইজন রিক্সা যাইমু। কিতা? রিক্সা? অত দূরে যাইতা তুমি রিক্সা? এরে, সিএনজি নাইলে গাড়ি লও, কার লও? পকেটর অবস্থা তো বুঝতায় না নি। আর সিএনজি কার লইতা? তুমার বাপর বাড়ির রাস্তা এখান অত বড়, রিক্সাও কুনু সুরো থামায় না গিয়া। এর লাগি তুমারে বারবার কইছি, আমার মোটরসাইকেলর কথা কও। ইনো রিক্সাও থামায় না গিয়া, ইনো সিএনজি আর কার যাই উঠিলা। আটো। আমি যাইতাম না। আরে হুনো, লইলে অটো রিক্সা লইবা, নাইলে কিন্তু যাইতাম না কিন্তু। আল্লাহ, একটা প্যাসেঞ্জারও নাই, আওরও নাই, যাওরও নাই। আল্লাহ। তো গেছি। ও তো, ও তো রিক্সা। ও ড্রাইভার ডাক দাও। ও রিক্সা, যাইবা নি? ওয়া। ও রিক্সা। দেখো খাল নাই। আপনে মাতইন না কেনে? কিতা মাততাম আপনারার লগে? আপনারা কইরা, "ও রিক্সা যাইবা নি?" তে দেখউক্কা রিক্সারে কইয়া রিক্সা যায় নি? ও বুঝছি, চাচা, বেজার অইবা না। রিক্সারে কওয়া মানে তো আপনারে কওয়া। রিক্সায় তো আর মাততে পারতে না। ও জিগানি অইছে। আচ্ছা, যাই হোক, আচ্ছা, চাচা। বাদ দেউক্কা, আমার ভুল অই গেছে। আপনে যাইবা নি? জি অয়, আমি যাইমু। যাওয়ার লাগি তো রিক্সা লইয়া বারাইছি। জি অয়, আমরা তালতলাত যাইতাম আছলাম। তে উঠউক্কা আপনারা, লইয়া যাইমু। জি। মাতিলাউক্কা, কত দিতাম আপনারে? কত দিতায়? মহিলা মানুষ লইয়া যাইতাম তালতলা। তালতলা তো বাবা বাক্কা দূর। এক কাম করো তুমি, 250 টেকা দিলেই রে বাবা। কিতা? 250 টেকা? হুনছো নি? ও চাচা, আপনে ইটা কিতা কইলা? ইনতাই ইনো যাইতে বড় জোরে 50 থাকি 60 টেকা লাগে। আর আপনারে কইরা 250 টেকা দিলাইতাম। ইতা বেটিন দেখলে তারার রেট বাড়ি যায়। অখন কিতা কইতাম, বাপর বয়সী বেটা, বুঝছো নি? এক কাম করো, আইও আমরা আটি আটিউ যাইগি। দূর, তুমি আরো ঢং। তানর লগে একটু দাম দর করো, অত টেকা তো অওয়ার কথা না রে বাবা, চাচা। এক 45 টেকা দিমু, 40 টেকা, 40 টেকা না, অইবো নি দেখো। কিতা? 45 টেকা? এক কাম করো রে বাবা, কই যাইতায়? আলগত যাওগি, রিক্সা ভাড়া লাগতো না। আর আমি টিপ 100 টেকার নিচে কুনু টিপ দেই না। আমার রিক্সায় যদি যাও, পুরা 250 টেকা লাগবো। কিতা? 100 টেকা? অখন যাইতাম রে বা চাচা হউর বাড়ি, নাইলে কিলা 100 টেকা টিপ দেও, তুমারে হিকাইলাম অনে। হুনলায় নি বেটার মাত? হুনছি, অখন আস্তে মাতো, আমরা অখন বিপদো, রিক্সা এমনেও পাইরাম না, বেটারে যেলা পারো অলা বুঝ দিয়াও, বুঝ দিয়া লও। আচ্ছা বা চাচা, তুমি যখন 100 টেকার নিচে টিপ মারো না, তে যাইও, আমরারে লইয়া আইও, তুমারে 100 টেকাও দিমু নে। ইটা কুন জাতি মাত রে বা? আমি কইছি 100 টেকার নিচে টিপ মারি না, এর লাগি তো আমি কইছি না যে তালতলা যাইমুগি আমি 100 টেকা। এই তালতলা গেলে বাবাজি আমি পুরা 250 টেকা লাগবো। কি একটা মুসিবতো ফালাইলায় রে বা চাচা। আচ্ছা যাও, আরো 10 টেকা দিমু নে তুমারে। না রে বাবা, এক কাম করো, তুমি এক কাম করো, 250 কইছি না নি, অন থাকি আরো 10 টেকা কম দিলাইও। হুনছো নি? দেখো রে বা চাচা, একটু তো চেষ্টা করো। না রে বাবা, আমি তো পারতাম না। ও চাচা, আর তাইন কইরা যেহেতু মানিলাউক্কা না কেনে, আমরা তো যাওয়ার লাগি কইরাম। আর আপনে তো বেশি কইরা, একটু কমাইয়া কইন না কেনে। ওগো মাই, তুমার তারার মুখা চাইয়া, তুমার তারার মাত হুনিয়া, চাচায় তো 10 টেকা কম দিলাইছে, এর লাগি তো কম দিলাইছে চাচায়। আচ্ছা রে বা, যাও, আরো 10টা টেকা নিবায় কিনে, যাও। না রে বা, না রে বাবা, তুমি এক কাম করো, ও 250 টেকা থাকি আরো 10 টেকা কম দিলাইও, আর মাতিও না রে বাবা, রিক্সা লইয়া বারাইছি, সকাল থাকি কুনু বনি অইছে না, এক কাম করো, গেলে আই উঠি যাও। বাদ দেও রে বা চাচা, মানিলাও রে বা, 120 টেকায় মানিলাও রে বা। অবস্থা বেশি ভালা নায় রে বা। তুমার এর লাগি দেখো রে বাবা, আমি পারতাম না রে বা, পারতাম না রে বা। ও তুমি 10 টেকা যদি কম দেও, তাইলে উঠি যাও সকালবেলা। আইও, ঝামেলা করতে ভালা লাগে না। আচ্ছা, ও চাচা, আইও রে বা, 200 টেকা দিমু নে আমি, যাও, আইও। এরে আও, উঠো। উঠি যাও গো মাই, তুমার কথাটা ভালা লাগছে গো মাই। 200 টেকা যে কইলিলা। উঠো, আর মাত বাড়াইও না। সকালবেলা এর লাগি। 200 টেকা। রিক্সা ড্রাইভার লইয়া বেড়াও না গো। ছি, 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 শরম, হায়া, লাজ, লজ্জা কিচ্ছু না। যাও গো চাচা। আচ্ছা গো মাই, তুমার কথায় রাজি অই গেলাম। যাও মিয়া, যাও, আর মাতিও না। ইয়া আল্লাহ, ই কিতা শুরু করলা? শুরু করবো না নি? টেকা তো রুজি তো আমি করি, তুমি করো না। আচ্ছা রে বা, আল্লাহর কাছে মুখটা বন্ধ করো। আমি আর ঠিক আছে, আমি তো সামান্য জায়গা। চলে যাইও না দৌড়াই, আজকালি আর জ্বলে যাওয়ার জাতের বিচার নাই। জ্বলে যাইও না দৌড়াই, আজকালি আর জ্বলে যাওয়ার জাতের বিচার নাই। আজকালি আর জ্বলে যাওয়ার, আজকালি আর জ্বলে যাওয়ার জাতের বিচার নাই গো, জ্বলে যাইও না গো। বাহ, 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 বাহ। কি রসর গান গাইরা তাইন বইয়া। ইবায় মনে হয় দামান আইয়া হারলো দুয়ারো। হ্যাঁ? দামান? দামান্দর নাম হুনিয়ালেউ তো আমার 160 ডিগ্রি তাপ উঠি যায়। এমন বেগড়া দামান, বাপরে, ইলা মানুষ আমার জীবনে দেখছি না। ইখান যদি বুঝো, তে ইনো বইয়া গান না গাইয়া বাজারো গিয়া বাজার করিয়া লইয়াও ফট করিয়া। ওই, ওই, যাইরাম, যাইরাম, যাইরাম। আনিয়া দিমু। আচ্ছা, হুনো চাই। অউ যে তুমি কিতা দেখিয়া দামানো পড়ি গেছে, অউ ফুড়িগু বিয়া দিলায়, হে? আমি কিতা করতাম কও চাই? আমি তো পয়লা দেখলাম খুব ভদ্র ফুয়া, সুন্দর খালি তো দেখছি না, দেখছি ভদ্রও আছে। ওই, ইলা যে বেয়াদব আমি তো জানতাম না। ওই, ওই, ভদ্র দেখছো, সুন্দর দেখছো, খাওয়ালুলি দেখছো নি, খাওয়ালুলি যে সুন্দর ফাখনা দেখতে লাগে, টুকা মারি আনি গড়গড়াইয়া খাওয়া যাইবো একবারে। কিন্তু ভিতর দেখছো নি, চিকরা বিট, ফসা গু, গন্ধ। অইছে তে, ইতা মাত বন্ধ করো, বাজারখানো যাওগি, বেটা আইবার সময় অই গেছে। যাইরাম। আর তুমিও আইলে বেশি আমার হগুনতারে কইও বেশি মাততো না, এমনেও তেড়া। ইনো কুন্তা করতে পারতো না, গিয়া আমার ফুড়ির লগে লাগাই দিবো, বুঝছো নি? এরে হুনো, আমি খালি কইলে অইতো নায়, তুমিও দরকার অইলে তুমার ফুয়া ফুড়িরে ডাকিয়া আনিয়া বুঝাইয়া অখান কও, বুঝছো নি আমার কথা? অয়, কইতে। এখন আমার কথা হুনো। কিতা, কিতা দাম? পাখির মাংস আমার কাছে আছে, চাইরটা রইছে, চাইরোটা বুনা করি বেটারে দিলাইমু। আর গরুর মাংস আনবায়, মুরগির মাংস, মুরগি আনিও চাইরটা, বেটা যেহেতু 4 দিন থাকবা। একটা একটা তারে ডিফা দিতে আইবো। একটা দিলে এবার আ করবা, অগুদি গাঞ্জি গাঞ্জি হারাই দিবা। বুঝিলিছি, আর তুমি কওয়া লাগতো না, আমি যাইরাম, যা বাজার লই যাইরাম, তুমি আর লিস্ট দেওয়া লাগতো না। আল্লাহ, ইনো আমি বইলে অইতো না, আমিও পিয়াজ রসুন কাটি গিয়া। আমি তো বাড়াবাড়ি করতাম না, আজকে আমার বাপর বাড়ি যাওয়া অইলো না। কেনে যাওয়া অইলো না? খালি পেটে, খালি চিল্লাও, খালি চিল্লাও। সিএনজি দেওয়া যায় 120 টেকা দি। তুমি বুড়া বেটাগুর কথা এনে মাঝে ফাল মারি উঠছো। আচ্ছা রে গো, আল্লাহর বাস্তে আর মুখ বন্ধ কর। অখন কিতা অইলো? চাচা? বুঝলাম না রে বাবা, আখতা ধরি থামি গেল, স্টার্টর সমস্যা না কিতা? এর লাগি কইছলাম, আটি আটিও যাই। টেকাও বাঁচবো নে, গফ করি করিও গেলাম গিও নে, বুঝছো নি? আমার অত শখ লাগছে না তুমার লগে আমি আটি আটি যাইতাম। আমার জান বালা থাকলে আমার মিজাজটা গরম করিও না, মিজাজটা গরম করিও না। কিতা অইছে বা? ইয়া আল্লাহ, তুই উলি লাগাই দিলা এখানে। ইয়া আল্লাহ, আখতা ধরি কিতা অইলো? স্প্রিংটা আইজ কয়দিন ধরি কই লাগাইতাম, গিয়ার বক্স ফাঁসি যায়। রক্ত ঠিক আছে, গিয়ার তেল না। এর লাগি আমি ইতা বুড়া দুড়া খেটাই আনতো রিস্কাত উঠি না আমি। ইয়া আল্লাহ, ইতা কি জাতি মাত? বাপর সমান বেটার লগে ওলা মাতুনি, হে? আর মাতাই না, না করলাম। কিতা বা চাচা, রিস্কা ইখান কিতা ঠিক অইবো নি? আর হউর বাড়ি কিতা যাইতাম পারমু নি? এরে, অস্থির অইও না, যাইতে পারমু। অত সময় আটিয়া গেলাম গিও নি। অইছে রে বাবা, থুড়া দম লও। রিস্কাত উঠা মাত্র তো খালি গেটার গেটার করায়। আমি তো চেষ্টা কররাম, তুরা দম লও একটু, স্প্রিংটা ভাই মনে হয় ফাঁসি গেছে। অইলে রে বাবা, তুমার তানরে লইয়া যাইমুগি, একটু সবুর করো। আচ্ছা রে বাবা, চেষ্টা করো, তুমার লগে তো আর মাতিয়া অইতো নায়। ও বেটা, তুমার কিতা বাইচ্চা কাইচ্চা আছে নি? ই কি জাত মাত? চাচার বাইচ্চা কাইচ্চা আছে নি, ইখান দিয়া তুমি কিতা করতায়, কওছাইন? আছে রে বাবা, আল্লার দোয়া, চাইর ফুড়ি, পাঁচ ফুয়া। তে আর ও চাচা, দুইজন বাকি রাখলায় কেনে? পুরা 11 জন করি এক ফুটবল টিম করিলায় না কেনে? ইতা কি জাত মাত মাতো, হে? সব জাগাত ফাইজলামি। ফাইজলামি নায়, মাতিয়া চাচার লগে টাইম পাস কররাম। তুমিও যে কিতা নানি? ইনো কিতা আবার দেখলায়? মাতো রে বাবা, মাতো। আমি তুমরার ইতা মাতো নাই রে বাবা। দেখি অখন। দেখি অখন। আরে বাবা, মোটামুটি স্টার্ট লইলিবো অখন। যাও, আল্লার ভাই যাও। আন্দাইর অইযিবো নু বাদে, অনো। আল্লাহ ভরসা। ও বা, বাবা, রাস্তাত যাইতে কিতা কুনুখানো থামা উমা লাগবো নি? কারণ হউর বাড়ি যেতো যাইরায়, মিষ্টি উষ্টি লওয়া লাগবো তো। দূর মিয়া, তুমারে কইছি নি মিষ্টি লওয়া লাগবো? আর ই লকডাউনর মাঝে কুনানো মিষ্টির দোকান খুলা? তুমি নু রাগ করার কিতা আছে, কওছাইন? রাগ করলায় যে, দোকান যদি খুলা পাও, তাইলে তো লইবা। আমার লাগলে তো আমি এমনে কইমু না নি। যে অনো খাড়াও। যাও না। আরে বাবা, যাইরাম। আর অউ যে কইরায় লকডাউন, ওই মিষ্টির দোকান বন্ধ। আসলে গিয়া দেখো, এক শাটার খুলা, আরেক শাটার অইলো গিয়া বন্ধ। মানে ভিতরে বেচে। আচ্ছা, যাও, গিয়া মাতো না, যাও। গ্যাসটা যেন বেটা নষ্ট করে না। অইছে রে বাবা, যাইরাম গি। আল্লাহ। কিতা কইছি, বুঝছো তো সব? দামান বেটা অইলো গিয়া, এমনেউ একটু গাড় তেড়া টাইপর, সব একটু মানাইয়া নিও গি। আমি তো মানাইয়া নিতাম পারমু, তুমার ই ফুয়া আর ই ফুড়িয়ে তো মরলেও মানতো নায়। মানতো না কেনে? কইলাম না নি, 2-4 দিন হয়তো থাকবো। আর এমনে জানো তো ফুড়ি বিয়া দিলাইছি বা, ইনো আর অখন অততা তুকাইয়া পারবো নি। না রে বাবা, আপনে বিয়া দেওয়ার আর জাগা পাইছইন না। হুন বেটা, সব মাতো মাতিস না, বিয়া দিলাইছি তো, অখন আর কিতা করবা? অখন হয়তো 2-4 দিন থাকবো, থাকি এমনেউ যাইবো গি, সহ্য করছো যখন, ও সহ্য করিলাইও, বুঝছো নি? বেটার কাছে লাগে যেমন ইখান মামুর বাড়ি আয়, না বেটার দুলাভাইর বাড়ি আয়, কিন্তু বেটা যেখান হউর বাড়ি, এখান তো বুঝতো না নি, ইখান হউর বাড়ি আয়। দুদিন বুঝতো। এমন এক ব্যাপার রে ভাই, এগুর লগে দিছো। ঠিকউ কইছইন, ঠিকউ কইছইন ভাই। আল্লার বাসাইয়া তুমি তাইন আর মাতিও না, আল্লার বাসাইয়া মাতিও না, আমি যেখান কই আমার অখানতা মনোযোগ দিয়া হুনো। আম্মা, দুলাভাই একবারে অতিরিক্ত করিলায়। এরে হুনো, 4-5 দিন থাকিয়া নানি, যে অবস্থা করো, 4-5 বছরর এ দাগ মিটাইয়া দিয়া যাইবো তুমার দামান্দে। আচ্ছা। আর ইটা তো দুইওগে সহ্যও করতা পারইন না ই বেটারে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, অখন কিতা করবা? তে বাকরি দিলাইবায় নি আইলে? তে দিলাইও বাকরিয়া। না, আমি পারতাম না, বাকরি দিতাম। তে আর অখন সহ্য করতে অইবো। ও যেলা কই অলা, আমার একটা মান সম্মান আছে। আনামাতি থাকো বেটা, যেলা মনে করো না, থাকো সহ্য বেটা তো মা কথা মাততে বুঝিয়া মাততো। বাউরর লগে মাতের না, দেওরর লগে মাতের না, হালার লগে মাতের না, হালির লগে মাতের, ইখান তো বুঝতো না নি। বেটায় বাউরর লগে হালার ব্যবহার করে, হালার লগে বাউরর ব্যবহার করে। বুঝতো যদি, তে ই ব্যবহার করলো না। তিতা পাগল ছাগল মিলাইলা কই থাকিবা? আল্লাহ মাবুদ, অখন আচ্ছা, ফুত হুনো। উবো, উবো, উবো। চাচা, অনো রাখিলাই। কিতা অইলো? তুমি রিক্সা ইনো থামাইলা কেনে? রিক্সা তো বাড়ির ভিতরে যায়। আহা, তুমি বুঝতায় না। রিক্সা লইয়া কিতা বাড়ির ভিতরে যাইতাম নি? রিক্সা অনো থাকউক। নামো। আশ্চর্য মানুষ। নামো। ও, চাচা, তুমি অনো উবো। আমি তুমার ভাড়াটা লইয়া গিয়া। আইয়া দিরাম। হাটো। কেনে? অনো ভাড়া দেও না কেনে? আমার লগে 1000 টেকি বাংলা নাই, ঘর থাকি গিয়া লইয়া দিরাম। তে দিলাও বাবা, আমার কাছে বাংলা আছে, 1000 টেকা বাংলা দিও নে রে বাবা। তুমি বেশি বুঝো রে বা, ফের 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 করিয়া লইয়া আইরায়। আমি যদি অখন 1000 টেকা ভাঙ্গাই, ইখান শেষ অইযিবো না নি? ঘরো যখন বাংলা আছে, আমি তো তুমারে দিরাম কইলাম এমনে। তো অত ফের ফেরি করো কেনে, উবা না মাতি। দেখি আটো। ফের ফের না রে বাবা, দিলাও। দিলাইলে আমি ড্রাইভার মানুষ, লইয়া যাইতাম গি। তোর বাপে যেলা বুঝাইয়া কইরা, তোমরা ওলা মানিয়া চলি যাও। আম্মা, আসসালামু আলাইকুম। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম আম্মা, ভালা আছইন নি? ওরে ফুত বালা। ই কিতা বা তুমার অবস্থা? দিন দিন দেখি খালি ফাটার লাখান মুটা অইরায়। আর গিঞ্জুড় মিঞ্জুড় গলায় আতে। আমার হালিগুতা কই? জি। আল্লাহ, ইগু তো খালি দিন দিন খালি কিতা? বাট্টি অর। দামান দুমান পাইমু নি তে, ই অবস্থা যদি নয়। আচ্ছা, অইছে। আরম্ভ করি দিছো। আরম্ভ করি দিছো না নি? কিতা আরম্ভ করলাম? কুনতা মনো করিস না গো বইন। ইতা আমার হালাহালি। ওতার লগে যদি ঢং ঢাং করি না, কার লগে ঢং করতাম? না, না, ঢং করা তো ঠিক আছে। তে তুমার তো সেট করি ধরে কেনে। অয়, ইখানও ঠিক। বুঝে না, ওটা বুঝে নি। আচ্ছা রে বাবা, বুঝো। আচ্ছা, ইনো বুঝাবুঝির কিতা আছে? এক কাম করো, তুমি দামান বেটা আইছো, বুঝছো নি? খানির কিতা করছো না করছো, ওটা গিয়া রেডি করো, খানি দিতে অইবো। যা গো, তুইও যা তোর মার লগে গিয়া সাথ দে। জি, ওই গলা হুকাই গেছে। ওই যাও, ওই দেখো, ওই, ওই, ওই। এ রে, ও আম্মা, একটা লেম্বু শরবত আগে ধরো। আমি দিলাম, আমি দিলাম। আচ্ছা। আচ্ছা, আচ্ছা। ও আকরাম, আয়, ও ভাই, ভাই, ও ভাই। যাবে? আর মুরগি উরগি দে আন, বাজার থাকি আন গিয়া। আচ্ছা, ও দামান বেটা, তে তুমার মা বাপে কিতা করা? আছইন নি তে বালা? জি অয়, আছইন বালা। শরীল বরিল খারাপ না নি, বেমারি মানুষ, অউ বালা, অউ বুড়া। হকলতায় মিলাইয়া আলহামদুলিল্লাহ বালা আছইন। ওই রে বাবা, বালা থাকলেউ বালা, কিতা করবা? ইয়া, ই কুন শেষরা টিপ লইয়া আইলাম। অত বেল ধরি অইলো, কখনো গেল যে আইলো না। আজকে 60টাও নষ্ট। এক শেষরারে লইলিছি গাড়িত। বয়স অইগেলে মানষরে বেমারে বাসা বান্ধিলায়, খিয়াল রাখিও, ডাক্তর ডুক্তর দেখাইও ঠিক মতো। জি আব্বা, অউ বারে রিস্কা রইছে খাড়া। আমার কাছে বাংলা নাই, 1000 টেকার নোট, আপনার কাছে যদি বাংলা থাকে, তো ভাড়াটা দিলাউক্কা। ভাংতি নাই? জি না, 1000 টেকার নোট। আচ্ছা, না, আছে। আমার গেছে অবশ্য ভাংতি টেকা আছে। আচ্ছা, তে আর দিয়াই। জি আচ্ছা। দিলাউক্কা। হউর বাড়ি আইছি আমি, হউর বাড়ি আলায় দিতা ভাড়া, আমি বুলে ভাড়া দিই। ও আম্মা, দেখরায় নি দুলাভাইর অবস্থা? দুলাভাইর মুখো কিচ্ছু আটকে না। ওই মুরব্বিও তাইন মানইন না। এ আফা, তোর জামাইগু তো বেহায়া এখানে, হ্যাঁ? কুনু কিচ্ছু মানইন না। আর কইস না গো বইন, আমি তানরে লইয়া বউত মুসিবতো আছি। কুনানো কিতা কওয়া লাগে, তাইন ইটা বুঝইন না। এ আফা, তোর জামাই বেদনারে ক ঠিক অইযিতা। আর নাইলে ইবার কিন্তু আমি ছাড়তাম নায়, বুঝছো নি? ঠিক করিলিমু বালা করি। অয়, অয়, ভাইয়ে ঠিক কথা কইছইন। তোর জামাইরে ঠিক করিলা, আর নাইলে বিষ খাওয়াই মারিলিমু। ঠিক কইছত গো বইন, তুই বিষ খাওয়াইলা তো আমিও শান্তি অইযাইমু। কুনানো কিতা কওয়া লাগে ওইখান বুঝইন না, আমার ইখান সাফার করা লাগে। হে বেবাটর ফুড়ি, অউ দুইওগে যেতা মাতিরা, ইতা কিতা মাতা উচিত নি, হে? বেটারে কুনুদিন বিষ খাওয়াইয়া মারিলাইন, হুনছস নি ওতা? আম্মা, ইতা তো জানোর জ্বালায় কইরাম গো মাই, নাইলে কইলাম অনে নে, কও চাই। অউ যে আমার ছোট ভাই বইনাইন্তে করে, আমার কিতা শরম লাগে না নি? খালি মনো কররায় নি তারা কর, আচ্ছা গাঁওয়ালার মানষে কর, রিক্সা ড্রাইভারর লগে কিতা করছে গো মাই, তুমি ইখান দেখছো না, আমি দেখছি। আচ্ছা, ইতা বেবাটি মাত বন্ধ করিয়া, আর আমরা খানি রেডি করি গিয়া, খাওয়ার পরে ইতা মাতমু নে। আমার পেট ভরা, আমি খাইতাম না, তুমি তুমার দামানরে খাওয়াও গিয়া, যাও। হুনছইন মা? আর হুনাহুনি করিয়া লাভ নাই, আমি ইফিরা ঘটনা ঘটাইলিমু, বিষ খাওয়াইয়াও লোক ছাড়ো। এ বেটা হুন, ইতা ঢং করতে হুনো বেটার সামনে গিয়া ঢং কর, যা। যা, এ বেটি কাজলি, সবতা রেডি গো মাই, খালি টেবুল খানো আনতাম, আম্মারে একটু সাথ দিবে, আয় চাই। যা, তোর দুলাভাই লগে গফ কর। আচ্ছা, যাইরাম, যাও। তুমি একটু কমাইয়া মাতিও। দুলাভাই খাইয়া আইলে সাঙ্গ উঠি যাও। এ ভাই, কিতা করা যায় দুলাভাই? দিলিমু পল্টি, এটা মাতিস না। বুদ্ধি করো তে, বুদ্ধি না করলে কেমনে অইবো? তাই মনে এটা। তুমি কিতা আমার ফুড়ি আর ফুড়ির দামানরে লইয়া আইছো নি বা? জি অয়। ও, এইন কিতা আপনার দামান নি? অয়, অয়, আমার জি, আমি দামান। লইয়া আইছি। আচ্ছা, তুমার ভাড়া কত? স্যার, ভাড়া অইলো বেশি না, 200 টেকা। 200 টেকা? চেসরার গেছে 200 টেকাও থাকলো না, হ্যাঁ? আচ্ছা রে, 200 টেকা ভাড়া দেওয়ার নাই। ধরো, 200 টেকা। চাচা রে গো, বুঝতায় না, তুমার জামাই নু যে চেসরা দামানি গো। চাচা রে গো, তুমার দামানি গো যে চেসরা। হ্যাঁ? দামান বেটা কই যাও বা? ইনো বইয়া আর কিতা করতাম? ও কই একবার বারে যাই গিয়া হাওয়া উয়া খাইয়া আই। হাওয়া খাইতায় কেনে? ই কিতা কও? ভাত খাইতায় তুমি, হাওয়া খাইতায় কেনে? বও, বও। এরে কই গেলায়? হুনরায় নি? আইরাম। ও ভাই, আও চাই। ভাত খাইলি ভাই। আমারে ডাকছইন নি? আচ্ছা, দামান বেটার লাগি কিতা ভাতও দিতায় না নি? কিতা কিতা খানি কিতা করলায়? কও চাই। তো বেটার পছন্দ যেতা, যেতা সব তো রেডি করছি। তো তুমার বেটার পছন্দ। আগে কও কিতা কিতা আইটেম, ইখান কইলে তুমার টাটা পড়ে নিমু। ও তো আমি কইরাম, গরুর মাংস, মুরগি মাংস, ফাকির মাংস, এরপরে ওই তুমার ওই যে কবুতর আনছিলা দুইটা, ওগুনও ভুনা করছি। বাহ, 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 খালি মাংস দেখা যায়, আর কুনতা নাই নি? বেটা একটু মাংস বেশি পছন্দ করইন, এর লাগি। সমস্যা নাই, মাছ ভুনাও করি থইছি আমি। আচ্ছা, যাই হোক, যাই হোক, বালা করছো, বালা। আসলে কিতা অইছে আব্বা জানইন নি? অউ যে আম্মায় যে মায়া করইন, অউ এর লাগি আই, সবসময় একটু ঘন ঘন আই। আর হাছা কথা অইলো আপনার আম্মার আতর লাখান রান্দা আর কেউ রানতো পারে না। না, হি ঠিক আছে। তুমার হড়ির আতর রান্দার ই এক আলাদা একটা সুনাম আছে। অইছে তে, অখন পাগল অইগেলা ভাত খাইতায় করিয়া। অখন লাগি গেলা আবার বেটারে লইয়া গফো। আর বাদে গফ করবায় নে, আগে আইও খাইলাও। আটো বেটা। ও আম্মা, ও কিতা কও? আব্বায় অততা খাইলে মাংস টাংস ইতা যেন খাইন, প্রেশার এমনে হাই প্রেশার আরো বাড়িয়া মাথা উতা গরম অইযিবো। ইতা কিতা মাত মাতো গো আম্মা তুমি? এ ভাইয়া, হুনরায় নি? দুলাভাই কিলাখান আব্বার রিজিকো ফিফড়া তুলরা। মাতিস না, খালি হুনতে থাক। আব্বা, ইতা কিচ্ছু খাইবার দরকার নাই, আমি আছি, আমি খাইমু ইগুইন। এক কাম করো, তুমি একটা আলু গিয়া সিদ্ধ দিলাও, দিয়া ওগুরে চাটনি করিয়া আর দুইটা পিয়াজ কাটিলাও, ওটা দিয়া আব্বায় খাইবা, শরীরও বালা থাকবো, স্বাস্থ্যও বালা থাকবো। কিতা করতাম? মনে কর না নি দুলাভাইরে খসলাইতাম। মাতিস না। 14 জাতর বেমার, ইতা মাংস টাংস খাইলেও গো মাই তুমিও লইয়া টানা লাগবো, বুঝছো নি? আমিও দুইটা দিন থাকতাম আছিল, মনে করলে বেমারিয়া জারি থাকার কারণে থাকতাম পারতাম নায়। হে? আমি আলু ভর্তা দি খাইতাম, মাংস টাংস, ফাক্কির মাংস, মাছ, তুই আমি আলু ভর্তা দি খাইতাম, ইতা ইতা তো ভাই এখন আমরা খাইতাম, আমরা এখন খাইতাম, আমরা শক্তিশালী মানুষ, আপনারা এখন খাইলে ইতা দুর্বল অইযিবা। কিতা কইছি বুঝছইন নি? কারণ আপনারা 14 জাতর বেমার, ডায়াবেটিস, প্রেশার, কিতা কিতি। আম্মায় বুঝছইন নি কিতা কইছি? আরে যাউক্কা আপনে একটা আলু সিদ্ধ দিলাউক্কা। কিতা করতায়? কিছু কও। আব্বায় তো কইন খালি তান দামান বালা, দামান বালা। দেখরে নি, ইবার দামান্দরে আমি এমন শিক্ষা দিমু, খালি যাউক না। ভাই, কিতা করবায়? কইমু নি মাতে? আচ্ছা রে বাবা, ইতা খাইলে যদি তুমার হরর শরীর খারাপ করিলায়, তে আর আইও, তুমি চাইরটা ভাত খাইলাও আগে। আমি ভাত লইরাম। আও। জি, যাউক্কা। আব্বারে কইরাম, আপনে আমারে খারাপ পাইন না জানু, আপনার বালা লাগিও কইছি। দেখউক্কা, আপনে যদি না মাংস টাংস খাইয়া প্রেশার টেশার বাড়াইলাইন, তে আমারও সমস্যা অইবো একটু বেশি, কারণ আপনে বেমার থাকলে আমি তো থাকমু কিলা? কিতা কইছি বুঝছইন নি? আর আইছিও তো আপনারার লগে দুই চাইরটা দিন থাকিয়া একটু বালা বুরা খাইতাম। তে আমি যাইরাম, আম্মারে কইরাম আলু চাটনি করিয়ালে আপনারে ডাক দিবা, বদুয়া দিন না আব্বা, বুঝছইন নি? যাও রে পুত, যাও। জি, জি। খানি রেডি কিবা, ঠান্ডা অই যায়। হে জাত দে গিয়া, হে যার বলা, হে জাত দে। আমি তারে কত মায়া করি, আর আইয়া পয়লা নম্বরেউ আমার রিজিকো ফিফড়া তুলছে উগা, হে যার বলা। আমার মাংস, আমার ঘরর সবতা। আমি বাজার করলাম, অখন কয় বুলে ইতা আমার বয়লা, আমি বুলে বেমারি, হে একলা খাইতো করি। তার হে জাত দে, করলে পুরা জুড়ে মারতাম, ওর সামনে তিন বেলা লাগে যাতে। কিতা বাবা, খাইছো নি? খাইছো নি মাংস? আর মাতিস না রে বাবা, মাতিস না। ফাকির মাংস, গরুর মাংস, মুরগর মাংস, হকলতা খাইছো নি? কিতা করমু রে পুত? কিতা করমু? ঠেকি গেছি ফুড়ি দিয়া। কইছলাম নি গো বিতলা? বিতলা কইছলাম নি? তুমারে কে কইছে ই বেটার তরে আফারে বিয়া দিতে? ও বেটি, আমি দিছি নি কুনু? তোর মায় সুন্দর দামান দেখিয়া পাগল অই গেছে দিত করি, আর কুনতা তুকানি নাই। ও যে চামড়া দলা, ও পাগল অইয়া দিছে গো মাই, আমার কুনু দুষ নাই রে বাবা, আমার কুনু দুষ নাই। তবে হুনো আব্বা, এখান কথা কই। ই ফিরে আমি তারে দেখিয়া লোক চাই, বুঝছো নি? ই ফিরে আমি তারে দেখিয়া লোক চাই। মাংস তুমিও খাইবায়, আর হে কিতা খায় অখানতা তুমিও দেখবায়, বুঝছো নি? তুমি চিন্তা করিও না। ঠিক কথা কইছো ভাইয়া, আমি তুমার লগে আছি। এ বেটা, তুমি কিতা করবায়? কিতা করমু ইখান, এই, ইনে কই। আপনে থাকউক্কা অনো। আমি আমরা ভাই বইনে একটা প্ল্যান করিয়া পরে আপনারে বিস্তারিত জানাইমু নে। বুঝছো? ঠিক আছে। মাংস আপনেও খাইবা। আল্লাহ জানে কুন ইজ্জত মারে, কুন ইজ্জত। আমার ফুয়া ফুড়ি এমনে বিগড়িছে নি রে। তোর উপরে হে শেষা দিত আছিল, ভালা অইলো না, খালি আমি দাম লাইয়া রাখছি। কত বড় তে বিটলা, 200টা টেকা রিস্কা ভাড়া দিয়া আইতো পারছিলাম, কারণ ছোট লোক, আমি এক ছোট লোকর গেছে আমার ফুড়ি বিয়া দিছলাম। আয় রে কপাল রে, আমার নসিব, নসিব খারাপ। এরে, কই গেলা? কিতা অইলো? টাওয়াল আনতো চাই। বউ দেখো, ভাত খাইছো, টাওয়ালটা দিয়া আত মুছতে পারো না। অখানও আমার আনিয়া দেওয়া। ঘটনা অইছে কিতা জানো নি? লড়াচড়া করতাম পারলাম না তো। আর আম্মার আতর রান্দা খুব মজা। বুঝছো নি, খাইলিছি একটু বেশি। ইখান আমি ভালা করি জানতাম। খাইলাইছো যখন বেশি, তাইলে একটু কমাইয়া খাইলায় না কেনে? তো পেট একটু ঠান্ডা অইয়া থাকলো অনে। একটা কাম করো, একটা কিলইল দেও চাই আমারে। বুঝছো? ও আরো কাম দিরায় নি আমারে। আমার যত কাম রইছে, যাও বিছনাত গিয়া হুতো গিয়া, এমনেও পেট ঠান্ডা অই যিবো। যাও, যাও। কিলইল দি। খাওয়ার সময় কমাইয়া খাইতে পারো না, এখন কিলইল লাগে। এ ভাই, আব্বা কই? আব্বা কই গেলা? ভাই, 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 দুলাভাই, দুলাভাই। এই, তোরে যে কইছলাম বিষ মিশাইতে, ফাকির মাংস মিশাইছিস? খালি ফাকির মাংসত নি, গরুর মাংসত, মুরগির মাংসত বালা করি মিশাইছি। দুলাভাই বুঝতাও পারতা না যে বিষ মিশানি। তো আইজ শেষ। আইজ তাইনর খেল শেষ। ও মাই গো! ও মাই গো! ও মাই গো! ও কাজলি গো! ও কাজলি! কিতা অইছে? তুমি কই গেলা? কিতা অইছে? আব্বা কই গেলা? কিতা অইছে তোমার? আমার কাম শেষ। কেনে, কেনে, কিতা অইছে তোমার? আমার এইটা খানির মাঝে বিষ খাওয়াই দিছে গুটিয়া গো। বিষ? এই বিষ কই থাকি আইছে? এই বিষ, বিষ, বিষ কে? বিষ? এই বিষ কই থাকি আইছে? ইটা কিতা উনি? হ্যাঁ? তোমরা কিতা খাওয়াইছো আমার জামাইরে? বিষ! এই, গুলি দিও না, আগে বুঝতে দেও। কিতা? কিওর বিষ? আগে আমারে বুঝতে দেও, তোমরা উলি দিও না। ও বেটা, কিতা অইছে? আর কিতা হুনতায় রে বউ? তোমার অউ শয়তান ফুয়ায় আর ফুড়িয়ে আমারে পাখির মাংসর লগে বিষ মাখাইয়া খাওয়াইছে। এই, এই, তোমরা আছরায় কেনে? আমার জামাই মরি যার, তোমরা আছরায়। খালি অবায় থাকি অবায় দৌড়ে। এই, কস না কেনে? ও কাজলির মা গো, ইতা কিতা হুনলাম? তোমার ই দুইও শয়তানে ই বিষ মিশাইলো কেনে? এই হারামজাদা, হারামজাদি, বিষ মিশাইলা কেনে বে? আচ্ছা, বুঝলাম। বিষ মিশাইয়া কেউ কিতা নিজে নিজে খাইলায়? যেমন পাখির মাংস আমি খাইলাম, তেমন তোমার ফুয়ায় খাইলো, ফুড়িয়ে খাইলো। আমরার তো কুন্তা অইলো না, তোমার দামান্দর কিতা অইগেলো? কিতা বেটা, মাতস না কেনে? মাততাম কিতা? তোমার দামান্দরে সামান্য একটু ডোজ দিলাম। হ্যাঁ? অউ নি আছলো তোমরার মনর মাঝে। কুনগু শয়তান অকল। অখন যদি তোমার দুলাভাই মরি যাইতা, হ্যাঁ? স্ট্রোক করিয়া মরি গেলা না, বিষ খাইয়া মরলো না। তোমরা না আমারে বিধবা করিয়া আনলায় অনে। হ্যাঁ? দূর রে বা দামান, দেখি হরো চাইন, আমি তো কই না জানি কিতা অইছে। এই বেটাই, তোমরা বিষ দিছো না নি বে? কিওর বাবা বিষ দিতাম? ইতা একটু ঢং করছি। টুকা মারি দেখলাম, দুলাভাইর হার্ট কত বড়। ইতা দেখা যায় একবারে ভিতর ডিম। হ্যাঁ? ঢং করছো? তুমিও রে বা দামান এমন এক আদম, বনর বাঘে খায় না, মনর বাঘে খায়। হালালি ঢংও তুমি বুঝো না। না আব্বা, আমিও বুঝতাম পারছি তারা যে আমার লগে ঢং করছে। আমিও হালকা ভাবে তার লগে ঢং করছি আব্বা। সবতার বাদেও তো আমার হালা হালি নানি। অইছে, আর মাতা লাগতো না। হুনো দামান, ফুড়ি বিয়া দিছি, এর লাগি মাথা বেশি লইছি না। তুমি যেতা কররায়, ইতা মানষে মানষর লগে করে না। দামান, অখনো সময় আছে, তুমি ভালা অই যাও।